것으로부터 힘을 얻지 않고 오직 이 찬양 가운데, 기도 가운데 힘을 얻는 오늘 이 기도되면 좋겠습니다. 우리 함께 같이 일어나셔서 찬양할 텐데요. 賛美したいと思います。最初の賛美は、互いを歓迎して祝福する意味で、あまり似合わないかもしれないですけども、最近、よく賛美した、君は花、一緒に賛美して、互いに祝福して歓迎したいと思います。ダンスチーム、一緒に出てきて賛美したいと思います。 저도 여러분도 다 꽃입니다. 아멘. 主が見るに、皆さんも私も花のような存在です。 가만히 바라만 보아도 너무 예뻐 웃음이라 세상에서 가장 소중한 너의 하얀 미소 하나님께서 너무 기쁘시네 하나님께서 너무 좋으시네 나의 손을 잡고 너의 손을 잡고 함께 걷고 싶으시네 너는 꽃이야 너는 꽃이야 햇살이야 그저 반짝반짝 빛나는 별이야 너는 꽃이야 햇살이야 매일매일 예쁜 너야 어떠십니까? 네, 우리 여러분의 どうでしょうか皆さんの、その笑顔、互いに見ながら本当に美しいなと思いますか？主の目で互いを見ながらもう一度賛美するとき、この歌詞通りに主が本当に一人一人を喜んでおられて、そしてその姿を喜んでおられて、その手を取って一緒に歩みたいと思っておられるその主の心を感じながら一緒に賛美したいと思います。 바라만 보아도 너무 예뻐 웃음이라 세상에서 가장 너의 하얀 소중한 미소 너의 하얀 미소 하나님께서 너무 기쁘시네 하나님께서 너무 좋으시네 나의 손을 잡고 너의 손을 잡고 함께 걷고 싶으시네 너는 꽃이야 너는 꽃이야 햇살이야 그저 반짝반짝 빛나는 별이야 너는 꽃이야 햇살이야 매일매일 예쁜 너는 너야 꽃이야 너는 꽃이야 햇살이야 그저 반짝반짝 빛나는 별이야 너는 꽃이야 햇살이야 매일매일 예쁜 너야 너는 자유해 너는 자유해 널 기대해 너무나 귀하고 너무나 사랑해 너를 축복해 늘 기도해 오늘도 한 번 더 내일도 너는 자유해 너는 자유해 널 기대해 너무나 귀하고 너무나 사랑해 너를 축복해 늘 기도해 오늘도 내일도 사랑해 너는 꽃이야 햇살이야 그저 반짝반짝 빛나는 별이야 너는 꽃이야 햇살이야 매일매일 예쁜 너야 너는 자유해 널 기대해 너무나 귀하고 너무나 사랑해 너를 축복해 늘 기도해 오늘도 내일도 사랑해 아멘이십니까? 오늘 주님 あ 우리 れです 이렇게 か？今日、主が私たちを太陽として、そして花として作ってくださったけれども、その罪のによって抱かれたものをもう一度、その主のようになることを願います。そして、ダンス手伝ってください。主要会に準備をするために賛美したいと思います。 주님의
주님의 임재 앞에서 권능의 날개 아래서 그의 능하신 행동을 인하여 찬양해요. 주님의 임재 앞에서 권능의 날개 아래서 그의 능하신 행동을 한 번 더 주님의 임재 앞에서 주님의 임재 앞에서 권능의 날개 아래서 그의 능하신 행동을 인하여 찬양해요. 주님의 임재 앞에서 권능의 날개 아래서 그의 능하신 행동을 인하여 찬양해요. 주의 나라 주의 권세 찬양 중에 임하네. 모든 원수 굴복하네. 주의 임재 앞에 주의 나라 주의 권세 찬양 중에 임하네. 모든 원수 굴복하네. 내가 춤을 아멘. 다윗처럼 춤을 추면서 전심으로 주를 즐거워하라. 모든 만물들아 찬양하라. 영원히 다윗처럼 춤을 추면서 전심으로 주를 즐거워하라. 모든 만물들아 찬양하라. 영원히 네. 오늘 우리가 주님의 임재 아래 있습니다. 주님의 임재 앞에서 권능의 날개 아래서 그의 능하신 행동을 인하여 찬양해. 아멘. 찬양해요. 주님의 임재 앞에서 권능의 날개 아래서 그의 능하신 행동을 인하여 찬양해. 아멘. 찬양해요. 주의 나라 주의 권세 찬양 중에 아멘. 모든 원수 굴복하네. 주의 임재 아멘. 주의 나라 주의 권세 찬양 중에 임하네. 모든 원수가 굴복하네. 내가 춤을 출때 다윗처럼 춤을 추면서 전심으로 주를 즐거워하라. 모든 만물들아 찬양하라. 영원히 다윗처럼 춤을 추면서 전심으로 주를 즐거워하라. 모든 만물들아 찬양하라. 영원히 주의 권세 주의 나라 주의 권세 찬양 중에 아멘. 우리의 삶 가운데 임하십니다. 모든 원수 굴복하네. 주의 임재 앞에 주의 나라 주의 권세 찬양 중에 임하네. 모든 원수 굴복하네. 내가 춤을 출 때 아멘. 다윗처럼 춤을 추면서 전심으로 주를 즐거워하라. 모든 만물들아 찬양하라. 영원히 다윗처럼 춤을 추면서 전심으로 주를 즐거워하라. 모든 만물들아 찬양하라. 영원히 여러분 여기 이 율동의 비밀이 こ 있습니다. のダンスに秘密があります。このダンスの秘密が何かというと、もう私とキョンミンさんが2008年度にダンスチームだったんだけど、それでどうやって踊りを作ろうかって言った時に作ったのがこれでした。だから今でもそれまま使われてるんですけど、私たちはその踊りが上手くはないけれども、その力強い賛美したいなと思ってこのような振り付けにしました。だから主の国、主の御国、主の
のところを賛美するときに、このダンスで賛美したいと思います。賛美するときに主の御国がここになります。賛美するときにすべてのサタンの力もなくなることを信じます。その主の臨在が賛美の中に臨んで、私たちを縛っているすべての縛りと、そしてサタンの騙しから、私たちが自由になることができることを信じます。そのような力が賛美の中に、踊りの中にあるということを信じて、ダビデのように主の臨在を喜びながら、主の御国主の中に一緒に賛美したいと思います。 주의 나라 주의 권세 찬양 주의 임하네 모든 원수 굴복하네 주의 임재 앞에 주의 나라 주의 권세 찬양 주의 임하네 모든 원수 굴복하네 내가 춤을 출 때 아멘 다윗처럼 춤을 추면서 전심으로 주를 즐거워하라 모든 만물들아 찬양하라 영원히 영원히 다윗처럼 춤을 추면서 전심으로 주를 즐거워하라 모든 만물들아 찬양하라 영원히 영원히 다윗처럼 춤을 추면서 전심으로 주를 즐거워하라 모든 만물들아 찬양하라 영원히 다윗처럼 춤을 추면서 전심으로 주를 즐거워하라 모든 만물들아 찬양하라 영원히 영원히 바로 이어서 주날공에 続けて主の救いに賛美したいと思います。大変ですか？元気に賛美しましょう。 날 구원했으니 어찌 잠잠하리 아멘 기쁨의 찬송 드리리 아멘 파이팅 주의 제사 했으니 어찌 잠잠하리 기쁨의 경배 드리리 한 번 더 주 날 구원했으니 주 날 구원했으니 어찌 잠잠하리 기쁨의 찬송 드리리 내 제사했으니 주의 제사 했으니 어찌 잠잠하리 기쁨의 경배 드리리 주를 향한 나의 사랑 멈출 수 없네 멈출 수 없네 주를 향한 나의 열정 멈출 수 없네 멈출 수 없네 나 기쁨에 춤추리 내 모든 슬픔 바꾸셨네 헤이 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 나 기쁨에 춤추리 내 모든 삶주 안에 내 아멘 주를 향한 나의 사랑 주를 향한 나의 사랑 멈출 수 없네 멈출 수 없네 아멘 멈출 수 없네 주를 향한 나의 열정 멈출 수 없네 아멘 멈출 수 없네 아멘 나 기쁨에 춤추리 내 모든 슬픔 바꾸셨네 아멘 헤이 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 나 기쁨에 춤추리 내 모든 삶 주 안에
모든 삶 私たちのすべての人生、痛みも難しさも悲しみもすべてが主の中にあることを信じますか？主がすべての悲しみも痛みも変えてくださり、そしてこれからそのように変えてくださることを信じますか？そのような信仰があると私たちはいつでも賛美できる理由があるということです。踊りを踊る理由があるということです。そのような告白を回復する収容会、そしてまた今日の祈祷会となることができるように願います。はい、暑いですね。エアコンつけてください。続けて、これは私が好きな賛美です。信仰ルペを聞いていたときに救われたことを思い出しました。エペソ書2の1から3の御言葉は私が好きな御言葉なんですけれども、これがその神様を知らなかったときに私の状態がどうであったかを説明している御言葉だと思うし、どのように死んでいっていたかを見せてくださったからです。咎で死んでいたものを生かしてくださったと。エペソ書2の1から3です。육체와 마음을 원하는 것을 하여 다른 일과 같이 본질상 진노의 자녀이었더니 제가 처음 예수 믿을 때 私が最初にイエス様を信じたとき、あなたは死んでいるというそのような言葉を聞いたとき、どうして私が死んでいるのかということを説いたとき、私の霊的状態がどうであるかを御言葉で見せてくださった御言葉はこの御言葉で、そして、外では世の流れに従い、そして、心の中では欲に従っている、そのような状態が、本当に死んでいる状態であるということを見せてくださいました。そして、この御言葉とともに、開け、エパタ、この賛美を賛美しながら、これが本当に私の告白だと思いました。だから、エジプト、今週の水曜日には、エジプトの人たちの霊的な状態という御言葉を聞くんだけれども、その御言葉、そのメッセージの主題本文がこの御言葉です。だから、私たちが救われる前、どれだけ本当に自分の欲通りに生きていたのか、そこから救われたのか、それをもう一度思い出しながら、何も見えなく、何も悟れなかった、そのような私たちのところに訪ねてきてくださって、目を開いてくださって、見せてくださった、そのような恵みをもう一度覚え出しながら、賛美したいなと思いました。この賛美を一緒に賛美したいと思います。어두워진 세상길을 주님 없이 걸어가다 나의 영혼 어두워졌네. 맞습니다. 주님, 제가 그렇습니다. 어느 것이 길인지 어느 것이 진리인지 아무것도 알 수 없었네. 맞습니다. 주님. 주님 없이 살아가는 모든 삶 실패와 좌절뿐이네. 주님 내 영혼 눈을 뜨게 하소. 아멘. 열려라 해봐라 열려라 눈을 뜨게 하소서. 죄악으로 어두워진 나의 영혼이 나의 눈을 뜨게 하소서. 아무것도 알 수 없고 아무것도 알 수 없고 아무것도 볼 수 없고 아무것도 들을 수 없네. 맞습니다. 그게 나입니다. 주님. 세상에서 방황하며 이리저리 헤매게 사랑하는 주님. 아멘. 어두웠던 나의 눈이 열리고 막혔던 귀가 열렸네. 아멘. 감사합니다. 주님. 답답했던 나의 마음을 주님 나의 영혼
ましょう。この罪によって暗くなった目で主を見ることができない、その死んだ霊をもう一度生かしてください。今日私しか見ることができず、世しか見ることができず、お金と物質と欲の奴隷となって、何も見ることも聞くことも悟ることもできなかった、そのような霊的死んでいた場所から、主がただ一方的に訪ねてきてくださって、私に出会ってくださり、その死んだ霊に精霊を注いでくださって、もう一度生かしてくださって、主を賛美します。今日もその主が生きておられますから、私たちの中に働いてくださって、私たちの死んだ霊を、暗い目をもう一度生かしてくださり、開かせてください。主を見ることができる、そのような恵みを求めますから、主よどうか望んでください。この時間、主を呼んでお祈りしたいと思います。 주님 아버지, 우리의 죄악으로 어두워진 나의 눈과 나의 귀를 주여 뚫어주옵소서. 주님, 나밖에 모르고 내 육신밖에 모르고 오늘 돈과 생명과 우리에게 진짜 아버지, 오늘 죽어도 있는 아버지 주님, 그 나의 주님이시오니 오늘도 이 필요하여 주옵시고 우리의 죽은 영을 우리의 애굽의 너를 얹어 주옵소서. 주님 아버지, 주여 정말 사모합니다. 주님을 구합니다. 아버지, 이 고백이 나의 되게 하여 주옵소서. 주님 아버지, 죄악으로 어두워진 나의 영혼이 나의 눈을 뜨게 열려라 해봐라. 주님 우리의 눈을 뜨게 하여 주옵소서. 교회의 사랑이시고 여기에 임재하시며 오늘도 하늘 보좌에 앉아 계시는 그 주님, 우리가 보기를 주가 원합니다. 주님이 안 보여서 방황하고 주님이 안 들려서 우리가 헤맵니다. 아버지, 주님 용서해 주옵시고 아버지, 오직 주님의 마음에 시험을 걸어 아버지, 주님을 날마다 뵙기를 구하오니 주여 은혜의 눈을 더하여 주옵소서. 주님 아버지, 주여 열려라 해마다 해마다 열려라. 주여 열려라 해마다 열려라. 주여 주여 죄악으로 어두워진 나의 영혼을 나의 눈을 뜨게 하소서. 마지막으로 열려라 해마다 열려라. 눈을 뜨게 하소서. 죄악으로 어두워진 나의 영혼을 나의 눈을 뜨게 하소서. 오늘 우리의 영의 눈이 今日 무엇으로 私たちの霊の目が何によって暗くなって覆われていますか？主の福音は光のようにはっきりとしているのに、私たちの心にいろいろなものが邪魔をして見ることができなくなって、そして見ていたとしても、またいつの間にか私か世の中しか現実しか見ることができなくなっている私たちを憐れんでくださり、今回の収容会を準備しながら、もう一度目を見上げ、主を見ることができるように願います。この教会に臨んで生きておられ、そして今日の御言葉のように、天使のその者たちの御座の上に座しておられ、私たちに尋ねてくださって、語ってくださって、おされてくださるその主に、私たちの目と耳が開かれることを願いますから、私たちの生徒たち全員に、そして私に、そのような恵みを注いでください。そのような恵みをしっかりとめる私たちになることができるようにしてください。これ以上、主を、その、覆いにかぶせたような状態で見るのではなく、その覆いを捨てて、本当に主を見顔で見上げたいですから、この夏、この収容会、そしてこの時間に、主を、そのような恵みを私たちに注いでください。愛を求めるすべての心が一番いい贈り物である聖霊様によって報いられますように、もう一度主を呼んでお祈りしたいと思います。 주님 아버지, 우리의 눈이 어둡습니다. 오늘의 탐심 때문에, 우리 욕심 때문에, 우리의 돈 때문에, 우리의 세력 때문에, 우리 은장 때문에, 우리의 결혼 때문에 아버지, 우리 눈이 어두웠습니다. 주여 용서해 주옵시고, 우리 아버지 다 벗고 수건을 벗고 오늘 주님을 얼굴로 주여 원하오니 아버지, 그 은혜를 허락하여 주세요. 주님 아버지, 내 생애를 얻은 주님
아멘. 이번 수양회 때 우리 今回の主 전부 要 다 会の時にみんなが全員エジプトから出る、そのような働きがありますように、航海を渡ってアラノで船を受けるとしても、これ以上エジプトに留まることがない私たちでありますように、主の災いを通してでもまた語ってくださろうとしてくださる主よ、私たちにも訪ねてきてくださって救いを注いでください。それが私たちの祈りとなるように願います。そして続けて賛美したいと思います。行く道は一筋賛美したいと思います。갈 길을 밝히고 있으니 주 앞에 빨리 나갑시다. 우리를 찾는 구주 예수 곧 오라 하시. 갈 길을 밝히고 있으니 주 앞에 빨리 나갑시다. 우리를 찾는 구주 예수 곧 오라 하시네. 아멘. 죄악벗은 우리 영혼은 기뻐 뛰며 주를 보겠네. 하늘에 계신 주 예수를 영원히 섬기리. 아멘. 우리를 오라 하시는 말 기쁘게 듣고 순종하세. 구주를 믿기 지체 말고 속속히 나가시는 말. 우리를 오라 하시는 말 기쁘게 듣고 순종하세. 구주를 믿기 지체 말고 속속히 나가. 아멘. 죄악 벗은 우리 영혼은 기뻐 뛰며 주를 보겠네. 하늘에 계신 주 예수를 영원히 섬기리. 우리 영혼은 죄악 벗은 우리 영혼은 기뻐 뛰며 주를 보겠네. 하늘에 계신 주 예수를 영원히 섬기리. 오늘 우리 안에 이 나의 이 도저히 부를 수 없는 나의 죄악을 벗게 私たち 하신 の中に捨てることができない、そのような私たちの罪を捨てさせてくださった主に対する感謝がありますか？罪の奴隷となって、一生涯罪の奴隷となって生きることしかできなかった私たちを救ってくださったその主の十字架と恵みに対する愛の告白と感激が私たちの中にありますか？それが今日あるならば、私たちがこの賛美をもっと喜んで感激の中で歌うことができると思います。もしそれを失ってしまっているならば、もう一度それを回復させてください。私たちがどのような場所から救われたのか忘れてしまったならば、もう一度悟らせてくださって、そのような恵みを注いでくださって、まだわからないならば、今回の機会を通してはっきりと見て、私たちが本当に気持ちなく、その死なないといけない場所からイエス様によって救われたんだな、決して話捨てることができなかった罪のものを私たちから追ってくださったのだ。それが理解じゃなく、霊で生きた告白として、私の告白としてなることができるようにしてください。それが私たちのすべての祈りとなることができるように願います。3番を一緒に賛美するとき、もっと2倍も喜んで、そのないとしても、その宣言する心で一緒に賛美したいと思います。 주 오늘 여기 계시오니 다 와서 주의 말씀 듣세. 듣기도 하며 생각. 참 들리시구나. 참 들리시로. 주 오늘 계시오니. 주 오늘 여기 계시오니 다 와서 주의 말씀 듣세. 듣기도 하며 생각하니 참 진리시로다. 죄악 벗은 우리 영혼은 기뻐 뛰며 주를 보겠네. 하늘에 계신 주 예수를 영원히 섬기리. 죄악 벗은 우리 영혼은 기뻐 뛰며 주를 보겠네. 하늘에
주 예수를 영원히 섬기리. 내게 강 같은 내게 강 같은 평화, 내게 강 같은 평화, 내게 강 같은 평화 넘치네. 할렐루야. 내게 강 같은 평화, 내게 강 같은 평화, 내게 강 같은 평화 넘치네. 아멘. 내게 바다 같은, 내게 바다 같은 사랑, 내게 바다 같은 사랑, 내게 바다 같은 사랑 넘치네. 할렐루야. 私をカカオに送り、 같은 사랑, 내게 바다 같은 사랑, 내게 바다 같은 사랑 주시옵소서. 넘치네. 아멘. 내게 샘솟는 기쁨, 내게 샘솟는 기쁨, 내게 샘솟는 기쁨 넘치네. 아멘이십니까? 내게 샘솟는 기쁨, 내게 샘솟는 기쁨, 내게 샘솟는 기쁨 넘쳐. 내게 기쁨, 내게 샘솟는 기쁨, 내게 샘솟는 기쁨, 내게 샘솟는 기쁨 넘치. 할렐루야. 할렐루야. 내게 샘솟는 기쁨, 내게 샘솟는 기쁨, 내게 샘솟는 기쁨 넘치네. 내게 믿음 소망 사랑, 내게 믿음 소망 사랑, 내게 믿음 소망 사랑 춤추어서. 내게 믿음 소망 사랑, 내게 믿음 소망 사랑, 내게 믿음 소망 사랑 넘치네. 아멘. 어떠십니까? 이 どう 찬양이 かこの賛美が本当に사실은 どうでしょうか、歌っている時にどうでしょうか、私たちの現実を見てみると、直視してみると、そのような告白をすることがなかなか難しいと思います。私たちの中にそのような海のように、川のように愛があるだろうか、そして絶えずに泉のように湧き出る喜びがあるのか、信仰と愛と平和があるのか、その溢れるというよりも、くださいという方が私たちの正直な心に近いと思いますけれども、にもかかわらず賛美は宣言するということです。私たちの環境によってではなく、あるいは自分の姿によってではなく、イエス・キリストによって、このような平和と愛と喜びと信仰が、もうくださることを信じて宣言し、そしてそれを信仰で握るということです。それがアーメンです。アーメンですか？だから、もうすでに主がくださったと、祝福をくださったと聖書でも言われます。もうすでにイエス様を受け入れた瞬間、私たちは皆すべてを受けたと言われます。だから、その御言葉を信じるならば、今日私たちに、この主によって、誠の平和と喜びと愛が、もうすでにあるし、そしてもっと求めれば求めるほど溢れ出ることを信じます。それが私たちの主に出会う喜びであり、感激です。次の賛美は、私たちが主要会を控えて、そして私もこのような心があります。さっきの賛美のように時には熱く主を求める時もあったし、時にはそのような感激もあったけれども、ある瞬間からそれを失ってしまったりとか、現実とか一日一日の生活とか限界にとどまっている自分を見て、もう一度主よ私たちの霊を聖霊様で満たしてくださいと、に求めます。そうじゃなければ答えがありません。他の人をもっと愛することも、あるいは自分の限界を超えることも、自分ではすることができません。だから、主よ、私の霊を聖霊様で満たしてください。それが私も本当に絶えずに求めている祈祷課題の一つなので、一緒に賛美したいと思います。
찬양 가운데 힘을 얻기 바랍니다. 賛美の中で力を受けますように。 성령이여 내 영혼을 충만케 하소서. 내 속에 강물이 넘쳐나게. 성령이여 내 영혼을 충만케 하소서. 내 속에 강물이 넘쳐나게. 오 성령 하나님, 나 다시 새롭게 하소서. 아멘. 채우소서. 내 영혼이 세상 유혹 다 이기고 다시 주를 닮아가도록. 채우소서. 내 영혼이 세상 유혹 다 이기고 오직 주만 나타내도록. 성령이여 내 영혼을 충만케 하소서. 내 속에 강물이 넘쳐나게. 아멘. 성령이여 내 영혼을 충만케 하소서. 내 속에 강물이 넘쳐나게. 주님. 오 성령 하나님, 나 다시 새롭게 하소서. 아멘. 채우소서. 내 영혼이 세상 유혹 다 이기고 다시 주를 닮아가도록. 아멘. 채우소서. 내 영혼이 세상 유혹 다 이기고 오직 주만 나타내도록. 채우소서. 내 영혼이 세상 유혹 다 이기고 다시 주를 닮아가도록.
ちの霊は何に収められていますか？私たちは何について言っていますか？精霊について言っていますか？あるいは世の霊について言っていますか？精霊について言っていますか？あるいは会人の霊について言いますか？主の精霊について言っていますか？あるいは肉の霊について言っていますか？お金の霊について言っていますか？私たちは何に霊を、どこに霊を捧げ、そして人生を使っているでしょうか？主は精霊によって生きなさい。御霊によって生きなさい。そうすれば肉の欲を満たさないからだと言いました。そして肉の思いを霊によって殺しなさいと主は言われます。革新的な部分は何ですか？今日精霊様にあるということです。精霊様、私の霊が主の精霊様の統治を受けるとき、その時私たちの人生に主の御心が出されると言われます。主よ、今日、精霊の以外に、他のものに私たちを委ねていたことを憐れんでくださり、今回の中央会を準備しながら宣言しますから、イエス様の恵みを求めますから、私をイエスによって、本当に私を握っている汚い霊を出ていけ、私を握っている別の霊を出ていけ、今まで私をサタンに引っ張っていっていたすべての汚いものよ、汚い霊よ、みんなの霊よ、そして快楽の霊よ、金の霊よ、名誉の霊よ、イエスの皆によって命じるすべてを出ていけ、私を主のものである神様の統治が私の心になされますように、一緒にお祈りしたいと思います。아버지 우리 교회 안에 우리의 가정 안에 내 심령 안에 더러운 짓이다 더러운 자와 세상이 날지어다 내 심령은 주의 것이다 내 심령은 주의 것이다 주의 통치가 내 영혼에 이루어질지어다 아버지 주여 임하여 주옵소서 주님 내 영혼을 세상을 나 끊어버리고 나 끊어버리고 아버지 하나님의 성질지어 사모하오니 아버지 날마다도 내 영혼이 임하여 주옵소서 주여 내 영혼이 세상을 다 이기고 진주만 나타내고 주여 채우소서 내 영혼이 세상을 주의 영으로 충만히 채워주옵소서 당신 넘친 아버지 내 영혼이 세상요 다 이기고 오직 주만 나타내도록 주님 오늘 에스겔 말씀을 今日 보니까 エゼキエルの御言葉を見るとき、私たちの4つの生物が出てきます。それは天使を象徴しています。そしてそれで彼らの特徴は何ですか？互いに羽がつながっていて、別々のものだけれども一つのものとして動きます。そして繰り返されて出てくる言葉が何かというと、神様の霊が動くとき、一斉に動いたと、一緒に動いたと、そのように書かれています。どういう意味ですか？今日、主が語られるならば、その霊が動くならば、それがみんな一緒に動くというのが天使たちです。の御使いたちでした。だから、私たちはその御使いたちよりももっと尊いものとして作られたにもかかわらず、私たちは肉に従って歩んでいます。この主要会を起点に、私たちは全てのエジプトから断ち切られ、私たちの中に留められ、そして教会の中に、で動いておられる聖霊様の働きに、私たちも一心でついていく、そのような私たちになることができるように願いますから、私たちの中に新しい御業を出してください。新しい心と新しい霊を注いでください。その、硬くなっている心を取り除いてくださって、私たちの硬くなる心を取り除いてくださって、主が語ってくださったらば、安にこう、ついていくことができる、そのような軽く柔らかい心になることができるように、聖霊様の方が助けていくださった主要会の中で働いてください。もう一度お祈りしたいと思います。주님 아버지 허락하여 주옵소서. 주님 아버지
これ以上私たちの霊が悪霊の種物になるのではなく、聖霊様の宮となることができるように願います。主よ、恵みを増し加えてください。教会が終わった時、私たちの中に誰も縛られているものがなく、教会が一つとなって、その一つの体となした御使いたちのように、ヨシュアとなっているリーダーについて、一緒にカナに入っていく私たちになることができるように願いますから、もし閉ざされているすべてのお金に対する欲、世に対する愛、そして会員の思い、そのようなすべてのものを終わらせて、その心が本当に新しくなることを伝え求める私たちとなれますように。私は死んでイエス様が生きる、そのような新しい人生を本当に始める夏の時間となりますように。続けて賛美したいと思います。主が治められる神の御国。主のは私たちの心に関心を持っておられます。福音というのは霊です。私に関心を持っておられます。だから、その心、その御国が私の中に臨みますように、そのように一緒に賛美したいと思います。다스리시는 나라 주를 향한 찬양이 멈추지 않는 고통과 아픔이 없는 하나님 나라 먼저 그의 나라와 그의 의를 구할 때 모든 것 더하리라 말씀하신 주 세상 염려 내려놓고 주께 경배해 만왕의 왕 대신 예수여 내 안에 임하소서 주의 나라 내게 임할 때 나 외쳐 선포해 만왕의 왕 대신 예수여 내 안에 임하소서 주의 나라 내게 임할 때 나 외쳐 선포해 주가 다스리시는 그 나라 주의 나라 임할 때 모든 두려움 사라져 내 안에 주의 나라 세우시네. 네, 여러분 이 고백이 되게 놀라운 この 고백이 賛美が本当に驚くべき告白であるということを別の角度から見たときにわかるんですけども、私たちはよく知っているのは、主の心が私たち、主の御国が私の心に望みますようにと、そのように、よく望んでいるけれども、私が最近新生命をお父さんとやってるんだけど、私が朝ごとに、心に、今も出てくる肉とか肉の願いを、それに負けないように朝ごとになんか迷信とか、瞑想したりとか、その心をこうやろうと、冷めようとするけどなかなかできないと。でもキリスト教はどうやっているのかということを聞かれました。だから、その時に、新生命の宗教と救いの差ということを話して、だから私たちには、このクリスチャンは何か行動で、例えば何かお経を唱えたりとか書いたりとかそういうのではなく、私とお父さんみんなそのような心があるんだけど、イエス様が私たちの中に入ってきてくださって、私たちを治めて、私たちの中に生きてくださるときに、その方によって私たちが欲や重悪やそのようなものに勝つことができるように、イエス様が助けてくださる。それが、キリスト教だと言ったときに、お父さんが、それが、その答えなんだとか、それが気になっていたと。クリスチャンには、救いという概念が他のところにはないけれども、キリスト教にはあると。だから、ダメな私を救ってくださったということが、キリスト教の救いなんだということを、お父さんが言っていて、それを聞いてびっくりしました。だから、私たちが受けている救い、イエス様が私たちの中に入ってきてくださるということ。いつも答えがなくて失敗して汚いその私たちの心にイエス様が入ってきてくださって、イエス様のによって御国が私たちの中に立つというのが、
は本当に驚くべき、その恵みなんだということを思って、この賛美をしたかったです。福音の関心というのは私にあります。だから私が変わることにあります。私の霊が新しくなって、そのようなものを通してまた神の国がなされるわけであって、教会、その社会をひっくり返したり、構造をひっくり返したりとか、それが福音の焦点ではありません。主が私の霊、私の心に私が主人となっているのかということを尋ねておられ、死んだ霊が生き返ったのかと尋ねておられ、死んだ両親がもう一度新しく生まれ変わったのかと尋ねておられます。そのような時に主が私たちの中に来てくださり、主の働きをあなたの中を通してなすと言われます。だから、それが私たちの願いであり、主体求めの題目となることができるように願います。そのような告白を持ってもう一度賛美するとき、主よ、どうすることもできないこの心に主が入ってきてください。そして収めてください。そして私を掌握してください。そのような告白でもう一度賛美して個人祈祷したいと思います。지하시고 다스리시는 나라 주를 향한 찬양이 멈추지 않는 고통과 아픔이 없는 하나님 나라 먼저 그의 나라와 그의 의를 구할 때 모든 것 더하리라 말씀하신 주 세상 염려 내려놓고 주께 경배 아멘. 만왕의 왕, 만왕의 왕 되신 예수 내 안에 임하소서. 주님 주의 나라 내게 임할 때 나 외쳐 선포해 만왕의 왕 되신 예수여 내 안에 임하소서 주의 나라 내게 임할 나 때 외쳐 선포해. 하나님의 나라 내 안에 이루소서 주가 다스리시는 그 나라 주의 나라 임할 때 모든 두려움 사라네 내 안에 주의 나라 세우시네 주가 다스리시는 그 나라 주의 나라 임할 때 모든 두려움 사라져 내 안에 주의 나라 세우시네 하나님의 나라 내 안에 이루소서 주가 다스리시는 그 나라 주의 나라 임할 때 모든 두려움 사라져 내 안에 주의 나라 세우시네 아멘. 주님 그렇습니다. 오늘 내 안에 주의 나라가 임하고
の御国が私の中に望み立つことが唯一の私たちの願いであり、祈りです。そのように求めるとき、私たちの御言葉に、私たちの心に御言葉通りにそのように出してください。それをしたい求め、毎日祈り、そして経験の生活に励み、そしてその時に主に出会って、聖霊様に出会い、私たちの人生が変わる、そのような働きがあることを願いますから、この主要会の上に働いてください。この私たちの人生の主人が変わり、私たちの霊の主人が変わり、そして私たちの霊に主の宮が建てられることを願いますから、そのために主よ、私たちがもし必要であるならば、指摘をしてくださり、そして罪も明らかにしてくださり、そのような時に悔い改めすることができる心も与えてくださり、恵みも与えてくださり、正しい福音の上に人生が立つことができる、そのような恵みを今年の夏、一人も残らず皆に注いでください。エゼキエルの幻のように、すべての教会が一つとなって、主の霊について、その一心に一つの心で動くことができる、そのようなザビト教会となることができるを願いますから、主よ、今年の夏、私を含め、すべての人にそのように働いてください。この時間、主を大きく呼んで、一緒に個人祈祷したいと思います。